މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، އިމިގްރޭޝަން އޮފިސަރެއްގެ ނަމުގަ ބިދޭސީން ދިރިއުޅޭ ތަނަކަށް ވަދެ ފޭރުނު މައްސަލައަކާ ގުޅިގެން ކުރިން ހައްޔަރުކޮށްފައިވާ މީހާ ފިހާރައަކުން ޗޮކްލެޓެއް ވަގަށް ނަގައިގެން ހައްޔަރުކުރުން. ބޮޑުތަކުރުފާނު މަގު ފެންވަރު ރަނގަޅުކޮށް ހަދާ މަގު ފުޅާކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުން. ދައުލަތުގެ ފައިސާއަށް ހިޔާނަތްތެރިވިކަމުގެ ކުށުގެ ތުހުމަތުގަ ހައްޔަރުކޮށްފަ ހުންނެވި ލަންކާގެ ކުރީގެ ރައީސް ރަނިލް ވިކްރަމަސިންހަ ސިއްހީ ހާލަތު ގޯސްވެ އައިސީޔޫގަ އެޑްމިޓް ކުރުން. މީގެ އިތުރުން، ބެންކް އޮފް މޯލްޑިވްސް ބީއެމްއެލްގެ ބެންކުގެ ފަންޑުގެ އެހީގަ ތާ ވޭމަންޑޫ ސްކޫލްގަ ސްޕެޝަލް އެޑިއުކޭޝަން ނީޑްސް ސެން ދަރިވަރުންނަށް ހާއްސަކޮށްގެން ސެންސަރީ އަދި ވޮކޭޝަނަލް ކްލާސްރޫމެއް އިމާރާތްކޮށް ހުޅުވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.